มินจะเดินทางไปที่สลัมแห่งหนึ่งที่รวยที่สุดในอินเดียสร้างรายได้ต่อปีได้มากกว่า10,000 ล้านบาทสลัมก็ว่าเละแล้วเจอสลัมหลังฝนตกเข้าไปเละกว่าเดิมมาดีพลาสติกแต่ละแบบเวลาไปรีไซเคิลมันได้มูลค่าต่างกันนะคะ They put cotton so that it reduces the fumes. It's already reduced So many steep stairs to climb up today เสี่ยงไหมอะไปถึงมิ้นท์เนี่ยเสี่ยงไหมอะ ติดอันดับค่าบ้านแพงที่สุดในอินเดีย มันก็ดูปลอดภัยอยู่นะคะ ไซส์บ้านก็คือ1 มือยื่นค่ะทุกคน So how much does this house cost? Easily. This? Yeah, this house I'm talking about. Are you sure you count the zero correctly? Yes. วันนี้มินจะเดินทางไปที่สลัมแห่งหนึ่งที่รวยที่สุดในอินเดียโดยสามารถสร้างรายได้ต่อปีได้มากกว่า10,000 ล้านบาทค่ะที่นี่เป็นแหล่งรวมนวัตกรรมนักธุรกิจเจ้าของกิจการแล้วก็คนทำงานอีกมากมายอัตราการว่างงานของสลัมแห่งนี้อยู่ที่ 10-15% ซึ่งถือว่าต่ำมากถ้าเทียบกับสลัมอื่นๆบนโลกที่มีอัตราการว่างงานสูงถึง 80-85% ค่ะและที่พิเศษอีกอย่างหนึ่งคือที่นี่มีอัตราการรู้หนังสือสูงถึง 65% เรียกว่าสูงที่สุดถ้าเทียบกับสลัมอื่นๆในโลกใบนี้ค่ะสลัมแห่งนี้คือทราวีสลัมที่ใหญ่ที่สุดในอินเดียตั้งอยู่ในเมืองมุมไบเมืองที่ใหญ่ที่สุดในอินเดียเมืองที่มีเศรษฐี1,000 ล้านมากที่สุดในอินเดียและเมืองที่ค่าครองชีพสูงที่สุดในอินเดียความสุดเหล่านี้มารวมตัวกันได้ยังไงที่นี่วันนี้เราจะได้ไปเรียนรู้กันกับทราวีสลัมที่รวยที่สุดในโลกค่ะตอนนี้เราอยู่ที่สถานีรถไฟนะคะก็เราจะเดินทางไปดาราวีด้วยรถไฟนะเนื่องจากว่าเจ้าดาราวีนะคะตั้งอยู่ในโลเคชั่นที่ดีมากคือระหว่างรถไฟสายหลักของมุมไบ2 สายแล้วก็ตั้งอยู่ใจกลางเมืองคือจากที่ดาราวีเนี่ยจะเดินทางไปไหนมาไหนก็คือทำไมสะดวกสุดๆเลยค่ะนี่นะคะคือคุณยาชซึ่งจะมาเป็นไกด์ทัวร์ของมินในวันนี้นะคะ Hi Yash Hi. So you're going to be my guide today in Dharavi Yes, today I will be your guide for the slum for 2 hours. And I will Alright. make sure to show you everything here in Dharavi. You also live in Dharavi Yeah, I live in Dharavi. Today I will also try to take you at my house and show you my place. What is it like living in a slum? Is it like, you know what I mean? Like, is it people not working there or are they like do drugs and you know that's how I imagine a slum would be. Okay, so I would say the word slum doesn't define Dharavi in a better way. But I would say everyone is working here. When we will go inside, you will see all the people are busy in their work. Let it be a corporate job or let it be a labor work. Everyone is working. You won't find anyone asking for money or anything. Everyone is busy earning their hard money. And also apart from that, if you talk about crimes, drugs, everything, yeah. you won't find that much of crime here in the slum. So right now we are at Mumbai railway station. Mumbai Railway is as the local railways as the lifeline of Mumbai because they are very fast and very cheap and it will only take us 15-20 minutes to reach there within 10 rupees. Let's go on second class ทุกคน รถไฟนะคะถือว่าเป็นเหมือนเส้นเลือดแดงของเมืองมุมไบเลยก็ว่าได้นะตอนเช้าทุกคนก็ใช้รถไฟสายนี้ค่ะไปทำงานเดินทางรอบเมืองเลยค่ะระหว่างที่เรานั่งรถไฟไปที่เทราวีนะคะมินจะเล่าประวัติศาสตร์ของมุมไบให้ฟังคร่าวๆก่อนนะมุมไบนะคะมีอีกชื่อหนึ่งที่หลายคนคงคุ้นหูนั่นคือบอมเบย์ค่ะชื่อเนี้ยได้มาในสมัยที่โปรตุเกสเป็นเจ้าอาณานิคมค่ะโดยตอนนั้นเนี่ยโปรตุเกสก็เรียกท่าเรือนี้ว่าบอมบาเฮียหรือท่าเรือที่ดี เนื่องจากว่ามุมไบเนี่ยก็เป็นท่าเรือที่สำคัญมากของอินเดียเลยนะในช่วงที่โปรตุเกสเข้ามาปกครองเนี่ยนะคะเขาก็เอาศาสนาคริสต์เข้ามาเอาการสร้างโบสถ์เข้ามา
แล้วก็ยังมีการสร้างพวกป้อมปราการต่างๆที่อยู่ตามท่าเรือด้วยค่ะที่เรียกว่าฟอร์ตเนี่ยนะในช่วงปี 1661 นะคะโปรตุเกสก็ได้มอบเมืองบอมเบย์ให้กับอังกฤษเป็นเหมือนสินสอดทองมั่นในการแต่งงานที่สำคัญในช่วงนั้นค่ะหลังจากอังกฤษเข้ามาปกครองนะคะเมืองบอมเบย์เนี่ยก็เติบโตแบบก้าวกระโดดเลยนะสาเหตุก็เป็นเพราะตอนนั้นเนี่ยนะคะมีการเปิดคลองสุเอซทำให้ท่าเรือนี้เนี่ยใหญ่ขึ้นไปอีกนะมีการสร้างทางรถไฟซึ่งทำให้การขนส่งสินค้าต่างๆเนี่ยเป็นไปได้อย่างรวดเร็วขึ้นนะคะมีการส่งออกป้ายไปยังต่างประเทศในช่วงสงครามโลกด้วยเลยทำให้เศรษฐกิจของบอมเบย์ในตอนนั้นเนี่ยนะคะดีมากคนจากทั่วทุกสารทิศต่างอพยพเข้ามาทำให้เมืองนี้เนี่ยกลายเป็นเมือง cosmopolitan ก็คือเป็นเมืองที่คนจากหลายภาษาหลายวัฒนธรรมหลายแบ็กกราวด์เนี่ยมารวมตัวกันที่นี่ค่ะต่อมาหลังจากที่อินเดียได้รับเอกราชจากอังกฤษนี่นะคะความเจริญของบอมเบย์นะก็ถือว่าพุ่งสูงแบบหยุดไม่อยู่เลยค่ะท่าเรือที่นี่นะก็เติบโตขึ้นเมืองก็ใหญ่ขึ้นตึกระฟ้ามีมากขึ้นคนจำนวนมากจากทั่วทั้งสารทิศเนี่ยย้ายกันเข้ามาค่าครองชีพก็สูงขึ้นไปพร้อมๆกับชุมชนแออัดหรือสลัมที่ค่อยๆเพิ่มมากขึ้นด้วยค่ะจนถึงปัจจุบันเนี่ยนะคะสลัมดาราวีเนี่ยก็มีคนอยู่ถึง1 ล้านคน ซึ่งถือว่าเยอะมากๆในพื้นที่เพียงแค่2 ตารางกิโลเมตรเท่านั้นค่ะเราก็เลยเนี่ยไปกันค่ะเรามาถึงดาราวีแล้วค่ะ So we are just crossing the railway on the opposite side, and from here the slum starts. Okay, that's it. It's like right at the train station. Yes, just at the train station. The So convenient. Be careful, be careful. भाई आगे देखो यार. The slum. नहीं आराम से कोई नहीं. नहीं जाओ आराम से जाओ. लगे दम मिटे गम. Love it was. किधर है? नंबर है? नंबर लास्ट में 1 2 है। हेलो भाई 10 मिनट बाद कॉल करो. उनके हाथ में सामान है. What just happened? So that guy was carrying some tree. It is a labor job. So his wife was there on the call. He couldn't pick it up. He asked me to take it out and talk with his wife. And what did she say? Like, come home. He said, tell my wife I will be back in 10 minutes, don't call me. And then, So random. yes, then his wife said, where is he busy? I said, I don't know, and I hang up. That's what he told me to do. Perfect. Let's do this. Ready? Okay. Let's go.อยู่ที่สลัมดาราวีสลัมที่รวยที่สุดในโลกแล้วก็ใหญ่ที่สุดในโลกด้วยค่ะอ้าวฝนมึงตกเละเลยโอ้ยเละสลัมก็ว่าเละแล้วเจอสลัมหลังฝนตกเข้าไปเละกว่าเดิมOh it's raining today so it's like this muddyโดยสลัมแห่งนี้เนี่ยเกิดขึ้นบอกว่าในสมัยยุคล่าอาณานิคมของอังกฤษเนี่ยนะคะที่เขาเข้ามาในพื้นที่ตรงนี้มันเคยเป็นป่าชายเลนมาก่อนเนาะเขาก็มาตัดแล้วก็มาทำเป็นที่ผลิตหนังสัตว์หนังสัตว์เลเทอร์ค่ะเพราะว่าถ้าผลิตในเมืองเนี่ยมันเหม็นแล้วมันก็เหมือนมีสารเคมีเยอะเกินไปก็เลยมาผลิตข้างนอกแล้วตอนนั้นเนี่ยคนจากทางเหนือของอินเดียก็อพยพกันเข้ามาแถวนี้นะแล้วก็เหมือนมาทำงานมาเป็นรับจ้างอะไรต่างๆก็ตัดป่ากงกลางแล้วก็สร้างแคมป์พักอะไรอย่างเงี้ยค่ะแล้วสลัมมันก็ค่อยโตขึ้นเรื่อยๆจากตรงนั้นนะโดยปัจจุบันก็มีคนประมาณ1 ล้านคนอยู่ที่นี่ในพื้นที่2 กิโลเมตรเท่านั้นเอง2 ตารางกิโลเมตรนะคะเขาบอกว่าวันนี้สิ่งที่เราจะได้มาเห็นนะก็คืออุตสาหกรรมเจ้าของกิจการแล้วก็ธุรกิจต่างๆในนี้นะตั้งแต่สถานที่รีไซเคิลพลาสติกที่ใหญ่ที่สุดในมุมไบเลย
แล้วก็ที่ทำหนังเลเตอร์นะคะทำพวกเสื้อผ้าต่างๆกาเมนต์แล้วก็ทำพอตเทอรี่นะคะแล้วก็อะไรอีกมากมายที่เราจะเห็นตรงนี้นะแล้วก็จะมีทั้งเราจะไปย่านบ้านที่อยู่อาศัยของผู้คนด้วยนะคะเราจะไปเข้าบ้านของไกด์เราด้วยค่ะว่าเป็นยังไงบ้างเลยนะเขาบอกว่าเขาก็อยู่ที่นี่เกิดที่นี่แล้วก็เป็นคนที่นี่แล้วก็ดาราวีสำหรับเขาเนี่ยนะคะมันไม่ใช่สลับมันคือเมืองในเมืองอีกทีหนึ่งที่มีทุกอย่างที่ต้องการอยู่ที่นี่ This is kind of a South Indian temple. Whenever you see many figures of different gods on the top of the temple, it is a South Indian temple, and this kind of architecture is called as Dravidian architecture. So we have all different religions staying here in Islam. We have Hindus, we have Muslim, Catholic, Christians, everyone. And because of that, we have temples, we have church, we have mosque, everything at the same place. And all of us, let it be different religion, different caste, we all live together in peace and harmony. รถบรรทุกก็จะขนขยะออกมานะคะตอนนี้นะคะเราเข้ามาอยู่ในพื้นที่รีไซเคิลทุกอย่างไม่ว่าจะเป็นชิ้นส่วนรถยนต์พลาสติกเฉยๆแล้วก็อะไรอีกมากมายเลยค่ะคือศูนย์ตรงนี้นะมันเป็นเหมือนจุดรีไซเคิลของทุกอย่างอะเราเห็นรถบรรทุกใหญ่ๆอยู่ข้างหน้านะคะเห็นถุงกระสอบใหญ่ๆเต็มไปหมดเลยค่ะ What is this place? This is again plastic chopping. Okay. You see, these are big chopper machine here. From the top, they put the plastic, and at the bottom, there are blades attached which is spin with the help of a motor back there. And then they chop it into small, tiny particles. So that's how the chopping is done. But suppose if they have a big plastic like a car bumper, not possible to put it from here. They cut it into small squares, and then they chop it from the normal chopping. The people who are working here inside the unit, they also stay here. You will see small bags carrying some food. They prepare the food here, also sleep here. So everything at the same place. มิ้นถามเขาว่าตอนนี้เขาไม่ทำงานกันหรอคะเขาบอกว่านี่มันคือทีเบรกจ้ะอังกฤษสุดๆทีเบรกค่ะคุณขยะตรงนี้นะคะก็แยกกันอย่างตั้งอกตั้งใจมากเลยนะเพราะว่าพลาสติกแต่ละแบบเวลาไปรีไซเคิลมันได้มูลค่าต่างกันนะคะต่ำที่สุดก็คือที่เห็นข้างหน้านะคะเป็นพลาสติกสีสันต่างๆนะพวกนี้ก็ได้ราคาไม่ดีค่ะอันดับต่อมานะคะก็คือคอนเทนเนอร์อาหารค่ะพวกขวดพลาสติกพวกอะไรพวกนี้นะคะก็จะเป็นอันดับ3ค่ะที่อยู่อันดับ2นะคะคือจากพวกมือถืออุปกรณ์อิเล็กทรอนิกส์ต่างๆนะคะแล้วอันดับสูงสุดนะคะก็คือ transparent plastic ค่ะอย่างเช่นไฟรถมอเตอร์ไซค์อย่างเงี้ยค่ะขยะที่เราเห็นนะถุงหนึ่งมันจะประมาณ50กิโลกรัมค่ะกิโลกรัมละ$1นะที่เขาขายกันนะคะแล้วก็คนงานที่อยู่ตรงนี้นะคะจะทำงานได้เงินเดือนละประมาณ$100 3,500เองอ่ะมิ้นยืนมองอยู่นะคะแล้วก็โหเขาแยกพลาสติกเหมือนแบบ professional เลยอะแบบอย่างเงี้ยไม่ต้องมอง How long have you been sorting plastic? 20 years. How old are you? 37. 37. Oh, same age. Same age. Thanks. Oh wow. Where are you from? UP. Uttar Pradesh. Reason? हाँ UP. เขาบอกว่าครอบครัวเขามาจาก UP นะแล้วเขาก็แยกขยะมา20กว่าปีแล้วอายุเท่ามิ้นเลย37พี่ชายเขาเป็นวิศวะเอนจิเนียร์ค่ะทุกคนแล้วทุกคนก็อยู่ที่ดาราวีเหมือนกัน Thank you so much Enjoy you're so good you're doing so well like
Thank you so much. Thank you. Namaste. ข้างหลังนะคะคือขยะอลูมิเนียมหมดเลยนะคะ เยอะไปถนนเลย ทั้งหมดนี้จะถูกนำไปรีไซเคิลค่ะ He's running now. Wow, wow. Wow. So here they pay like monthly to get food? No, weekly. Every week 500 rupees, meal twice a day. Okay. In that meal, every day they have rice, dal is lentil, I know. then they get chapati and some vegetable. But on weekend they also get non-vegetarian food, chicken, mutton like goat, all those things. Okay. So this is here. This is where they feed the army of the people. What are you cooking? क्या बना रहे हो? Dal. You cook dal. สังเกตเห็นว่ามันสะอาดมากเลยนะคะ มันแบบสะอาดจริงๆอ่ะ ทำอาหารตรงนี้นะคะ แล้วก็เนี่ยโรงงานพลาสติกตรงนี้ Bye is brother Yes, bhai means brother. Bye bye chapati Oh here ชาปาตี้อ่ะทุกคนกินมันเข้าไปชิมมันโอ้ร้อนมากเลย He's giving it to you for free. You giving me for free Yes. ชุกเรียเขาให้มันกินฟรีค่ะทุกคนฟรีไหนสันทอดทุกคนยุ่งมากสังเกตว่าเนี่ยก็คุยโทรศัพท์ไปด้วยฮัลโหลไปด้วยอ่ะอยากกินเอาไปเลยฟรีสบาย He will be talking to his family back home in the village. He's talking to his family now Yes. While working, always they talk with the family on the call or video call in the village because they don't get to see them very often. Once in a year, they go there for like 10-15 days. So most of the time on the call.ส่วนใหญ่ตรงนี้นะคะก็จะเห็นว่าที่พักอะมันเป็น2ชั้นหมดเลยนะชั้นล่างเป็นที่ทำธุรกิจนะคะแล้วก็ชั้นบนเนี่ยก็จะเป็นบันไดขึ้นไปนะคะ โดยสภาพบ้านที่เห็นนะส่วนใหญ่ก็จะเป็นสังกะสีแบบประติดประต่อกันแบบนั้นนะเดี๋ยวเราจะขึ้นไปข้างบนว่ามีอะไรค่ะขอเขาแล้วเขาให้ขึ้นได้ค่ะไปขึ้นมาแล้ว My goodness Look at the cat Oh wow So what are you gonna do So this is like a factory Yeah มีทั้งหมด3ชั้นในบันไดประมาณเนี้ยแล้วก็แต่ละชั้นนะคะเขาก็ทำงานกันหมดเลยและเชือกเนี่ยเอาไว้การตกค่ะทุกคนเสี่ยงไหมอะหมายถึงมิ้นท์เนี่ยเสี่ยงไหมอะ It's a long way up hey and one more floor up there My goodness
How many workers working here? कितने लोग काम करते हैं 50. 10 เขาโชว์ชุดให้มินดูค่ะ ดูสิคะเสียงที่ได้ยินในกล้องไม่ใช่เสียงอะไรนะคะ เสียงพัดลมที่เป่าแรงมากอยู่เหนือหัวมินเองค่ะทุกคนอ่ะเปิดไฟดูอ๋อดู เรากำลังจะขึ้นมาที่ชั้น 4 แล้วค่ะทุกคน โอ้ย โอ้โห โอเค Hi Hi Hello Are you eating Is this like your break time लंच ब्रेक है Lunch break Breakfast. Huh Breakfast break Oh, okay So how many hours do you work per day 11 hours 11 hours From what time to what time सुबह 11 से 11 So you work at 11 until 11 at night? Okay. And are you guys all from the Uttar Pradesh? नहीं I'll let guess. बिहार बिहार Bihar. बिहार गया जिला Bodh Gaya. हाँ बहुत ही Ah, okay. So how long have you been here? इधर कितने टाइम से हो? 1 year Oh, recently moved. Okay. And your family? गांव बिहार Oh, family in Bodh Gaya. बिहार Ah, okay. Cool. It's all young people here. I'm not gonna disturb you anymore. Enjoy your breakfast because you only have 1 hour break a day. I'm not gonna disturb. You guys all sleep here as well? yeah You sleep here too. So eat, sleep, work here. सब problem all working Thank you so much. Thank you so much. Thank you. เราไปกวนเขาแล้วค่ะ เพราะว่าเขามีเวลาพักแค่แป๊บเดียวแล้วเราออกไปกันดีกว่า จะสังเกตเลยว่าที่นี่ก็คือกินนอนทำงานอยู่ที่เดียวกันหมดเลยนี่คือช่วงเวลาแห่งความจริงค่ะ โอ้ย Face backwards. backward Yeah. okay Right. like this Yes. Easy. Careful. yeah how do you get past like How do we? get the permit to build all this So according to the government, we are only allowed to build one. But we take all these things as a suggestion. No, we make one floor here. but he's going up Yeah, ground and first. So and then yeah, in India, this is ground and one floor first. okay and then second third fourth Second, third, fourth. That's what some people do. ที่นี่เป็นที่ทำสูตรนะเขาบอกว่าตามห้างในมุมไบนะคะถ้ามันเป็นแบรนด์ท้องถิ่นนะส่วนใหญ่ก็ผลิตที่นี่ทั้งนั้นค่ะโดยทางแบรนด์เขาก็ดีไซน์มาแล้วก็ให้คนที่นี่ตัดเย็บแล้วเขาก็ตรวจคุณภาพแล้วก็ปรับแบรนด์แล้วก็ขึ้นห้างเลยที่นี่นะคะเป็นเหมือนแหล่งผลิตทุกอย่างตั้งแต่ต้นทางยันปลายทางเสื้อผ้าที่เห็นนะก็ตั้งแต่ผ้าดิบเข้ามาย้อมเย็บรีดส่งแพ็คขายคือครบจบหมด เครื่องจักรอะไรเพียบไปหมดแล้วที่สำคัญคือเมื่อกี้เข้าไปมาแต่เขาไม่ถ่ายคือ เครื่องจักรก็ผลิตเองที่นี่ด้วยค่ะเครื่องจักรทั้งหมดที่ใช้ที่นี่ผลิตที่นี่หมดเลยโอ้โหคือไม่ต้องสงสัยเลยว่าทำไมสลัมแห่งนี้ถึงเป็นสลัมที่รวยที่สุดในโลกค่ะเอาทุกอย่างไม่มีเอาซอสอะไรทั้งสิ้นสุดอะรายได้ต่อปีนี่เป็นหมื่นล้านไม่เกินจริงที่เห็นข้างหน้านี่นะคะคือ electricity meter Yeah. And from a single meter, a single wire is passed to single house. You see the wires here? yes That's how electricity is provided all over the locality. Electricity 24/7, no power shortage in this land. But we have to pay for the electricity every single month
which is not very expensive but still not very cheap for the people living here in Mumbai. Still now it is governed by the government, so it is okay. In the city it is a private company now. มันก็ดูปลอดภัยอยู่นะคะ ประมาณหนึ่งมั้ง So right now we are just next to the drainage of the slum, and this drainage people also do throw some garbage inside. It is blocked most of the time. Many times the government also do the water treatment, but this water is directly connected to the sea. That's the reason the water is not clean in the sea, and not many people do swim in the water of Mumbai. No, I was thinking like, oh, maybe when I finish swimming, I'm gonna go to the beach and swim. No. Don't You try to do recommend that. If you find someone swimming in the water of Mumbai, they are tourists. They are not the local. They don't know. โอเคนะคะทุกคนมามุมไบอย่าว่ายน้ำทะเลค่ะ Thank you good Welcome. Thank you I was thinking that I'm gonna go swim Thank you so much ถ้าคนที่นี่เขาจะว่ายน้ำกันนะคะเขาก็จะไปว่ายที่สวนน้ำหรือไม่ก็ไปเมืองอื่นโอ้ยเนี่ยมันคือผลที่ตามมาของพื้นที่นี้นะแล้วก็จะการจัดการพื้นที่ของรัฐบาลอะไรต่างๆเหล่านี้ค่ะมันก็ส่งผลกับสิ่งแวดล้อมโดยตรงแล้วก็คุณภาพชีวิตโดยตรงนะคะหลังจากนี้นะคะเราจะออกจากส่วนที่เป็นส่วนค้าขายของสลัมดาราวีนะคะแล้วเข้าไปสู่ส่วนที่อยู่อาศัยของสลัมดาราวีค่ะซึ่งที่ตรงนั้นเนี่ยก็เขาบอกว่ามันจะไม่เหมือนกันอ่ะก็ลองดูเดี๋ยวเราจะเดินข้ามสะพานข้ามคลองนี้ไปค่ะ So right now we are at the residential area of the slum, and we have one of the private building here in the slum. And in spite of being it is in the slum, still it is very expensive to buy an apartment here. Okay, how It will much? cost you around 4 million rupees. That is the starting price I am telling you. It can be more and more. Wow. I know some buildings which have recently constructed at the border of the slum. Still it comes inside the slum. Those are crazy expensive. More than 8 million rupees also. YouTube. พื้นที่ตรงที่เป็นโรงงานที่เราผ่านๆมานะคะ1ล็อกตรงนั้นนะคะ1ล็อกเล็กๆนะราคาอยู่ที่2ล้านรูปีหรือเกือบ800,000 บาทนะคะมุมไบเนี่ยนะคะติดอันดับค่าบ้านค่าที่อยู่อาศัยนะแพงที่สุดในอินเดียแล้วก็อันดับ8ของโลกค่ะแล้วก็ขนาดที่ดาราวีอ่ะสลัมอ่ะตึกยังแบบ 7-8 แสนอ่ะแล้วก็มันจะแพงขึ้นไปอีกนะเพราะว่าตอนนี้เขามีโปรเจกต์ที่ชื่อว่าเป็น redevelopment area นะคะซึ่งผู้นำนอกจากรัฐบาลแล้วนะคะก็คือตระกูลอัมบานีตระกูลที่รวยที่สุดว่าในอินเดียก็ได้นะเพราะว่าบ้านเขาเนี่ยนะคะถ้าใครเคยได้ยินนะบ้านอันทีเลียค่ะบ้านที่แพงที่สุดในโลกเป็นของเขาตั้งอยู่ในมุมไบราคาถึง 150,000 ล้านบาทฟังไม่ผิดค่ะ 1.5 แสนล้านบาทค่ะทุกคนแล้วก็ตรงพื้นที่ตรงนี้เนี่ยนะคะเขาก็จะถูกแบ่งออกเป็น3ส่วนด้วยกันนะคือส่วนแรกนะคะคือคนที่อยู่ที่นี่มาก่อนปี 2001 นะก็จะได้บ้านฟรีค่ะส่วนที่2อยู่หลังจากนั้นก็จะได้เหมือนได้ที่พักเช่าได้ที่เช่าราคาถูกแล้วก็หลังจากนั้นอีกนะคะก็คือไม่ได้อะไรเลยจะต้องอพยพออกเท่านั้นหลายคนก็กังวลนี่แหละว่าถ้าสมมุติว่าถูกย้ายออกไปแบบนั้นแล้วอะโรงงานพวกนี้อาชีพเขามันจะอยู่ยังไงนะเพราะว่ามันไม่ได้เป็นอพาร์ตเมนต์นะมันอยู่ติดกันแบบนั้นที่เราเห็นน่ะมันก็เลยมีพื้นที่ในการทำพวกกิจกรรมต่างๆนะคะแต่ถ้าอยู่ในอพาร์ตเมนต์มันก็อาจจะยากแต่ก็เชื่อว่าพวกเขาก็ต้องหาวิธีจนได้แหละถ้าต้องย้ายไปพวกเขาก็จะคงต้องปรับตัว
เขาต้องปรับตัวไปอีกเท่าไหร่ ในดาราวีนะคะนอกจากจะมีย่านที่เป็นการค้าย่านอยู่อาศัยนะคะ ก็จะมีย่านที่เป็นตลาดด้วยค่ะ ก็เนี่ยขายของขายผักขายผลไม้ขายอะไรเต็มไปหมดเลยนะคะ เป็นเมืองในเมืองจริงๆ ด้านหลังนะคะคือโรงเรียนของที่นี่ค่ะ เป็น Public School นะคะ โดยก็จะมีเด็กต่อคลาสประมาณ 70 คนนะเขาบอกไว้แล้วก็จะแบ่งเป็นช่วงเช้ากับช่วงบ่ายค่ะ ช่วงเช้าเนี่ยก็จะเป็นเด็กโตช่วงบ่ายก็จะเป็นเด็กเล็กนะโดยภาษาที่เขาเรียนกันนะคะคือภาษาอังกฤษค่ะก็อย่างที่เห็นนะคะว่าที่นี่ก็จะมีทั้งตลาดมีโรงเรียนมีโรงงานบอกว่าตอนนี้ไม่มีเด็กเพราะว่าเป็น Summer School ที่นี่นะคะคือโรงงานทำหนังค่ะ โดยหนังที่นี่นะคะเขาก็จะทำมาจากสัตว์5ชนิดด้วยกันก็คือแพะแกะควายน้ำอะไรเงี้ยแต่ที่ไม่แน่ๆนะก็คือวัวแล้วก็พวกสัตว์ป่าทั้งหลายค่ะจะไม่มีการทำที่เด็ดขาดโดยหลังจากที่เชื่อสัตว์นะแล้วก็จุ่มลงสารเคมีต่างๆเพื่อเอาขนอะไรอย่างนี้ออกเนี่ยนะคะหนังเนี่ยก็จะถูกส่งมาที่นี่เพราะว่าเจ้าสารที่เชื่ออะไรต่างๆแล้วก็สารเคมีต่างๆเนี่ยนะเขาทำกันที่เชิญไนค่ะส่งเฉพาะหนังมาที่นี่คือสมัยก่อนทำที่นี่แต่ว่าด้วยความที่มันเป็นย่านที่อยู่อาศัยอ่ะมันก็เอาไม่อยู่เหมือนกันหลังจากที่หนังส่งมาที่นี่นะคะเขาก็จะซักที่เครื่องใหญ่ๆเครื่องนี้ที่อยู่ข้างหลังมินนะคะหลังจากซักเสร็จปุ๊บเขาก็จะมาทาสีเป็นสีน้ำตาลแล้วหลังจากทาสีเสร็จเขาก็จะเอาเข้าเครื่องแล้วก็แบบบดให้มันเล็กลงให้มันบางลงค่ะแล้วหลังจากนั้นก็เอามาเย็บทำเครื่องหนังโดยเครื่องหนังส่วนใหญ่นะคะจะส่งออกเนื่องจากว่าในอินเดียเนี่ยเขาเป็นฮินดูเนาะแล้วชาวฮินดูส่วนใหญ่ก็เป็น vegetarian นะคะคือมังสวิรัติเขาก็จะไม่ใช้เครื่องหนังกันเดี๋ยวเรารอหลังจากเขาพักเบรกอุปกรณ์ต่างๆจะกลับมาอีกครั้งไปดูกันแล้วกันค่ะนี่เป็นการปริ้นลายลงบนหนังนะคะ This is the big boss of Dharavi. Yeah. What's your name? Oh, Wahaj Khan. Wahad Khan. Khan. Wow, what a great name. Big boss, Dharavi. So, how long have you been here? कितने साल से यहाँ पे? मैं 46. What is your business here? बिजनेस क्या है तुम्हारा? हमारा बिजनेस है लेदर गुड्स, लेदर मैन्युफैक्चर दोनों है. ความเจ๋งของที่นี่นะคะคือเขาทำแบรนด์เป็นของตัวเขาเองแล้วนะก็คือไม่ได้ให้คนอื่นปั๊มแบรนด์แล้วปั๊มแบรนด์เองชื่อแบรนด์ว่าดาราวีค่ะทุกคนด้านหน้าเป็นเหมือนบ่อเก็บน้ำนะคะบ่อน้ำอะน้ำจากใต้ดินเนี่ยค่ะแล้วก็ข้างในก็คือมีเต่าปลาดุกยักษ์อะไรว่ายกันอยู่ข้างในนะปลาอีกมากมายพร้อมกับกองขยะค่ะเหมือนชีวิตที่นี่เลยค่ะเราก็มีชีวิตกันอยู่นะก็เติบโตมีชีวิตกันไปเนี่ยปรับตัวกันไปอะไรที่มีก็ใช้ประมาณเนี้ยแล้วก็ปรับไปมันน่าทึ่งมากเลยอะที่เนี้ย
ถานที่อีกแห่งนะคะที่อุตสาหกรรมอีกอย่างหนึ่งที่เขาทำกันในดาราวีนะคะก็คือการปั้นหม้อค่ะ โดยย่านนี้นะคะชื่อว่ากุมภาวาลานะซึ่งแปลว่าตรอกเครื่องปั้นดินเผาค่ะกุมภาก็คือหม้อนะวาลาก็คือตรอกค่ะโดยในตรอกแห่งนี้เนี่ยนะคะทุกบ้านเขาจะปั้นเครื่องปั้นดินเผากันหมดเลยแล้วก็จะมีเตาขนาดใหญ่นะเหมือนเตาชุมชนที่ทุกคนก็จะไปอบดินเผากันที่นั่นนะคะพื้นที่ตรงนี้จะสังเกตว่ามันดูสะอาดกว่าที่อื่นแล้วก็ดูกว้างขวางเพราะว่าเขาค่อนข้างมีฐานะกันค่ะโดยคนส่วนใหญ่ที่อยู่ที่นี่นะคะคือคนกุจราชนะหรือกุจราตีนะคะโดยคนกลุ่มนี้ก็จะมีหัวทางธุรกิจหน่อยแล้วก็ฐานะค่อนข้างดีเขาก็จะส่งลูกหลานไปเรียนข้างนอกกันอะไรกันนะคะแต่สาเหตุที่เขาไม่ย้ายออกจากดาราวีหรือสลัมแห่งนี้นะคะเป็นเพราะว่าเหมือนหนึ่งก็คือความเป็นชุมชนที่นี่มันเหนียวแน่นมากเลย น่ารักมากแล้วแบบที่สองก็คือเรื่องอาชีพเนี่ยนะคะเพราะว่าการนึกภาพจะไปตั้งเตาเผาข้างนอกเนี่ยมันเป็นเรื่องยากก็เลยทำกันยังอยู่ในนี้แล้วก็ปรับปรุงพื้นที่ให้มันน่าอยู่ขึ้นนะคะ So what do they use to burn this? Like what do they use to just make this big thing? See, this is actually the oven where they bake all the clay products. Okay. Inside there are clay products. Above that they put an iron roof to cover it. And then they put cotton so that it reduces the fumes going up. It's already reduced? Yeah, it is. Apart from that, there are holes inside the oven at the bottom here. And in these holes, they put garment waste. We saw many garment factories in the commercial area. Yeah, like the fabric from the factory that they have So left the over. waste which goes out from the garment factory, they don't throw it in the garbage. It comes here and they use it as a fuel here. It seems like nothing goes to waste here at all. Like nothing. Every space counts, every fabric, every waste. Nothing is a waste. We almost try to recycle each and everything possible. Every single thing จริงค่ะทุกคนโอ้เดี๋ยวมันขอเดินหลบก่อนเพราะว่าแสบ And ตา don't be worried about the fumes. There are no mosquitoes here because of the fumes. Okay, that's a good thing. ลูกเล็กเด็กแดงอะไรก็ช่วยกันหมดเลยนะแบบโอ้โหบอกเลยไม่มีใครนั่งว่างๆจริงๆในสลัมแห่งนี้ทุกคนทำงานกันหมดค่ะเรากำลังเดินไปที่บ้านของยาชนะคะซึ่งอยู่ติดกับย่านกุมภาวาลาเลยนะเนี่ยด้านหลังก็ยังเป็นกุมภาวาลาอยู่แต่ด้านหน้าก็จะเป็นบ้านของเขาแล้วนะคะ It's like really close together ดูดิคะมอเตอร์ไซค์ผ่านไม่ได้อะตรงนี้มืดจริงๆนะคะเหมือนตึกมันชนกันเลยนึกว่ามีหลังคาแต่ว่าจริงๆแล้วคือตึกมันติดกันมากค่ะจนแสงมันส่องมาไม่ลงเลยค่ะถึงแม้มันจะดูไม่ติดนะแต่ชั้น2มันน่าจะติดอะค่ะ Hi Hi Is it your brother? No, these are all my friends. Oh, Neighbors. They live here together? They live with you? No, neighbors. Oh, your Staying here. neighbors. Okay, so this is your house? Yes. This is a kitchen? No, this is the house I will tell you. So there only one single room. ตอนนี้นะคะมายืนอยู่ในบ้านของยาชนะคะก็นี่บ้านของเขานะตอนนี้ปิดพัดลมปิดปุ๊บ Very hot. ร้อนทันทีค่ะบ้านนี่ก็คือไซส์บ้านก็คือหนึ่งมือยื่นค่ะทุกคน Yes, so อยู่ที่นี่กัน4คนพ่อแม่เขาแล้วก็น้องสาวเขานะตอนนี้ทุกคนคือแบบกำลังจะตายแล้วแล้วพื้นที่ตรงนี้เป็นทุกอย่างนะคะเป็นครัวที่อาบน้ำที่ล้างจานที่นอน2คนข้างล่างที่นอน2คนข้างบน
ที่เก็บอุปกรณ์ I think there's so many cutleries though for such a small Yes, house yes. lots of cutleries We make all different kind of food, so we need okay so food is important very important. It's the thing that take all the space though like refrigerator ตู้เย็นมีทุกอย่างมีหมดยกเว้นพื้นที่นะคะแล้วก็ตรงนี้ก็จะเห็นว่าเขาเก็บน้ำมาเยอะมากเพราะว่าน้ำมันมีแค่ 2 hours a day Shower, and this water is for drinking. So shampoos and everything, soap, shampoos, dishwasher. อันนี้นะคะก็เป็นที่เก็บน้ำเหมือนกันนะเพราะว่าน้ำมันมีแค่2ชั่วโมงเขาก็ต้องเก็บน้ำไว้หมดเลยนะคะเก็บได้เก็บแต่ละวันนะต้องใช้อาบน้ำทำอาหารซักผ้า I like how all the house as you said make everything into 2-story oh my goodness เราจะขึ้นไปด้านชั้น 2 ของบ้านแล้วกันค่ะ just a second so many steep stairs to climb up today โอ้ยบันไดขึ้นบ้านในตำนานจริงๆบันไดขึ้นบ้านในสลัมดาราวีใครบอกฮ่องกงเล็กโอเคup so when you feel like you need to pee in the middle of the night We have another okay short shower there. Yeah, but if we have to use the toilet, we have to use public toilet. And public toilet is closed at 1 o'clock at the night and it get opens at 6 o'clock in the morning. 5 hours no toilet, and that's the reason if you go to the public toilets around 11 o'clock, 12 o'clock at the night time here, very crowded. Because everyone makes sure they go once in case. in case they need something Yes. so you sleep downstairs or upstairs Upstairs. with Mom and dad are downstairs. makes sense Sister sleeps here, I sleep. okay and this is all the Yeah, clothes. There is a television here. So this is the television here. oh cool The wardrobe, cooler because this is not enough. That is not enough. We need a cooler. it's really hot up cooler. here คือบนเนี้ยมันร้อนมากร้อนกว่าข้างล่างนะคะขนาดเปิดพัดลมอยู่นะยังแบบมันเหมือนอากาศไม่ถ่ายเทนะเพราะว่ามันไม่รู้อากาศมันจะออกทางไหนมันไม่มีหน้าต่างเลยสักนิดนึงมีแค่ช่องนี้ในการให้อากาศถ่ายเทค่ะ so how much does this house cost again This will cost you easily around what I told you, 100,000 rupees more, 120,000. Easily. this Yeah, this house I am talking about. this Yes. really Yeah, you go anywhere in Mumbai. This you buy a car in this price. You are getting a house. what are you sure you count the zero correctly Yes. 450,000 บาทค่ะบ้านหลังนี้ถ้าใครบอกว่าที่ไหนแพงฮ่องกงแพงอะไรแพงดาราวีทุกคนดาราวีแพงดาราวีสลัมที่ใหญ่ที่สุดในโลกที่รวยที่สุดในโลกบ้านแพงมากหลังนี้ 450,000 my goodness let's go downstairs maybe so we can talk more ये बंद about कर your लोगे ना? life we can turn off the light someone will turn off the light You see on I this should turn, side. yeah? Turn around, yeah. I shouldn't touch this as well because this is Yeah. too much อันนี้เขาบอกจับไม่ได้จับปุ๊บพัง You hold the stair now Yes. Be careful about Okay, the okay. switch or else it might hurt you. You want to come out from here? yeah maybe thank you so much first of all in this small house everyone next to each other how life is it like how is life like your neighbor will know everything about you and you know everything about them or Yeah, so basically in the whole slum, all the houses that you see here, we don't have separate walls for our house. One wall is for both the houses, your neighbor and you.
So yeah, it is cost effective. You don't have to repair it alone. The thing is, we all know about each another, and it helps actually. You know, when you stay into big apartments and everything, whatever happening next to you, don't know what's happening. Yeah. You don't know your neighbors exactly. But when we live like this together, if there is any problem with you, if there is anything wrong with you, like instantly you need a hospital or you want to go to any clinic, but you can't help yourself. Your family might be working in the offices, but if your neighbor is there, he will help you at instant emergencies or something. That's true. And also because we are staying like this, it let us talk about any festival or anything. We all celebrate it together. Today I prepare something delicious. The neighbor can smell that thing, so I have to offer that to them. There's no secret here. Even the smell of the food that you cook, there's no secret. Exactly. So yeah, we like living like this. Yeah. And we are happy that we know each other. At least we are not staying next to each other and don't know what's happening around. What else is like a major issue here that should be, addressed right So away? first of all, we would say that water supply is a big problem. Yeah, Because water water is only supply. for 2 hours, and when it is for 2 hours, even it is not sufficient. Second thing, sanitary condition. We don't have any toilets back home. Yeah. So at the night time, like it is zero chance that we can use toilet because the public toilets are also closed at the night time. So these are two main things which would have been better. So I read that in Dharavi, the literacy rate is really high. Like means people knows how to read and write. Education is high. Why is education so important here? When you just go work in the factories anyway. People who started staying here earlier, they were involved into all labor works only. But when they used to work as a labor, they used to see people at the higher position like managers and everything. They were there because of their education. So people started thinking that if they want a bright future, they need to get education. But at what age they can't study. So they define that their children will get a good education, and most of the people who are living here in the slum try to give good education to their children. So they try to go to a private school, if not private, semi-government, but everyone makes sure that everyone goes to the school, so that will be easy for them to shift outside. So you went to school as well, outside Yeah. of Dharavi or inside Dharavi? Yeah, I went outside Dharavi. I was a bit lucky person that my parents admitted me as well as my younger sister to a private school outside the slum. So do you think about moving out of here? I'm saying like it's like the majority of the people that live in Dharavi, do they want to move out or they actually want to stay here? No, see, all the people who are living in the slum, most of them, they want to shift outside. People from different places came here in Mumbai to find some job and started staying up here. But the lifestyle which is here in the slum is not as good as the city. So everyone wished to move outside, and people are really working hard to shift outside the slum. So even me, my family, we want to move outside, and fortunately, by lots of hard work and God grace, we already have decided to shift outside, and we had a house outside the slum, not very far, only 6-7 kilometers away from here, but we already got it, so we will be staying there. Oh wow, that's so cool. Thank you for today, for showing me, the life of Dharavi, and then just, so eye-opening for me, and it's been amazing, and show me your house as well and your story. That's Thank you so much for visiting again. See you again tomorrow. Sure. We still together, okay? Let's turn on the fan now because we are dying. Sure. Your neighbor is cooking. Yeah, she is roasting chilies, I guess. I can see it. Yeah, this is the most valuable thing. Without fan, you can't survive here. และนี่นะคะคือเรื่องราวของดาราวีสลัมที่รวยที่สุดในโลก ใหญ่ที่สุดในโลก และพิเศษที่สุดในโลกมินไม่เคยเจอที่ไหนที่เป็นชุมชนแออัดที่เป็นแบบนี้เลยอะพิเศษมาก